สวัสดีจ้า POV เมื่ออากาศหนาว ผมจะปิดร้านเลยนะครับ มื้อนี้ก็มีหนุ่มน้อยมาซอยพากย์เสียง เพิ่นว่าเพิ่นอยากเป็นนักพากย์เกม ก็เลยให้เพิ่นลองพากย์คลิปเบิ่ง ก็เป็นตาฟังอยู่เด้เนาะ คันเว้าถึงเรื่องการลงคลิปแต่ละมื้อ ก็จักสิเว้าอิหยังแหน่ มื้อนี้ก็เลยไปอ่านเจอบทความหนึ่ง เกี่ยวกับการขายของชำ ว่าเฮาสิขายแบบใด เฮาจั่งสิได้กำไรดี ก็เลยอยากเอามาเล่าเอามาแชร์กับแม่ค้าทั้งหลาย เพื่อลองไปปรับใช้กันเบิ่งจ้า หนึ่ง การตั้งราคาที่มีเหตุผล เฮาก็ต้องคำนวณต้นทุนจริงให้ครบ เช่น ของ บวกค่าส่ง บวกค่าแพ็ค บวกค่าไฟค่าแรง แต่การบวกกำไรจะต้องบ่เวอร์เกินไป แล้วราคาก็บ่ต้องถูกที่สุด แต่ต้องคุ้มที่สุดในสายตาลูกค้า สอง เพิ่มคุณค่าแทนการลดราคา แทนที่เฮาสิบอกว่าลดราคา เฮาก็ลองเปลี่ยนเป็นแถมชิ้นเล็กๆ บริการดีขึ้น ห่อสวยขึ้น ส่งไวขึ้น ซึ่งพวกนี้จะเฮ็ดให้ลูกค้ารู้สึกคุ้ม และเฮาก็ยังได้กำไรเหมือนเดิม สาม ดันสินค้าเร็ว บ่ปล่อยให้ค้างสต็อก สินค้าที่อยู่ในร้านนานก็เท่ากับเฮาเงินจม เฮาก็ต้องเฮ็ดให้มันขายไวที่สุด เช่น จัดทำโปรเบาๆ ตั้งร้านให้เดินง่ายๆ เอาสินค้าขายดีมาวางตำแหน่งที่มันเด่นๆ สี่ ฮู้จักลูกค้าตัวเองให้ดีๆ ลูกค้าเฮามักอิหยัง ซื้อบ่อยตอนใด พอรู้แล้วเฮาก็สิเดาได้ว่าเฮาต้องสต็อกของเท่าใด เวลาเฮาสิเว้าสิขาย เฮาก็สิเว้าถูกจุดเพิ่น แล้วก็บ่ต้องเหนื่อยไปวิ่งหาคนกลุ่มอื่น ห้า ใช้คำคมคำขายดึงลูกค้าไว้ คำเว้าเฮาดีก็เท่ากับเฮาขายง่ายขึ้น หก ต้องคุมต้นทุนให้ดี เฮาต้องซื้อของล็อตใหญ่เพื่อให้เฮาได้ราคาส่ง แล้วก็ต้องเช็คหลายร้านก่อนตัดสินใจซื้อ แล้วก็อุปกรณ์ในร้านต้องใช้ให้คุ้ม บ่ฟุ่มเฟือย หกข้อนี้เดี๋ยวเจ๊ก็สิลองไปเฮ็ดตามคือกันล่ะจ้า เดี๋ยวก็มาลองลุ้นกันว่าผลลัพธ์สิเป็นจั่งใด สิกำไรดีขึ้นบ่